สวัสดี สวัสดี ชาวชีอิเตอร์ทั้งหลายเนาะจ้ะ มื้อนี้ยายจันสิมาเว้าสิ่งที่ดีให้ฟังพี่น้อง สิ่งที่ดีและสิ่งที่มีประโยชน์ หรือไผสินำไปปรับใช้ หรือไผสิว่า ยายจันบ่ได้สอนเด้อพี่น้อง ยายจันบ่สอน แต่ยายจันสิเว้าให้ฟังว่าการใช้ชีวิตในต่างประเทศกับอยู่บ้านเฮามันแตกต่างกันบ่เนาะจ้ะ ถ้าผู้ใดมีข้อขัดแย้งก็คอมเมนต์มาได้เด้อจ้ะเด้อ แต่ยายจันสิเว้าให้ฟังว่า ยายจันมาอยู่ในต่างแดนเนาะจ้ะ ยายจันมาอยู่ในต่างถิ่นต่างแดนกับสามี การใช้เงินเนาะจ้ะ การใช้เงินของบ้านเขามันบ่ได้ใช้เงินซุมื้อเนาะจ้ะ การใช้จ่ายเงินของบ้านเขามันไม่ได้จ่ายเงินทุกวันเนาะจ้ะ ตื่นขึ้นบ่แม่นเงิน บ่แม่นเงิน บ่แม่นเงินอย่างเดียวเนาะจ้ะ แล้วก็ไม่ได้แข่งใคร ยายจันไม่ได้มาแข่งกับใคร แต่ยายจันนำชีวิตตั้งแต่อดีตที่ยายจันบ่เคยมีอิหยังมาปรับใช้เจ้าของอยู่ในต่างแดนเนาะจ้ะพี่น้อง ผู้ใดสิคิดว่า โอ๊ย เกิดมาชาติเดียวต้องมีความสุข มันมีความสุขจ้ะพี่น้อง ความสุขของยายจันคือมีเงินเก็บเนาะจ้ะ แต่ความสุขของแต่ละคนมันไม่เหมือนกัน บางคนก็ไปเที่ยวไปหยังก็ซ่างเพิ่นอันนั้น แต่ว่าความสุขของยายจันคือเห็นตัวเองมีเงินเก็บ คือเห็นชีวิตครอบครัวดีขึ้น แล้วก็พัฒนาไปพัฒนาชีวิตเจ้าของให้ไปได้ไกลกว่าที่คิดเนาะพี่น้อง มึงคิดแบบใด มึงยังค่อยว่ามึงพัฒนาไปได้ไกลเนาะพี่น้อง อันนี้ยายจันสิเว้าให้ฟังเด้อจ้ะ การใช้ชีวิตอยู่ในต่างแดน หนึ่ง ตื่นขึ้นไปทำงาน ห่อข้าวไปกินเนาะจ้ะ ยายจันบ่อายเนาะจ้ะ ไม่อาย เพราะว่าบ้านเขาคือห่อข้าวจากบ้านไปกินที่โรงงาน ทุกคน แม่นเจ้าสิรวยระดับใดก็ซ่างเนาะจ้ะ ไม่มีอายเนาะจ้ะ ก็คือห่อข้าวจากบ้านไปกิน กลับมาก็คือเฮ็ดอาหารอยู่บ้านเนาะจ้ะ เอ้า คือมีอาหารอยู่บ้าน เพราะว่าแต่ละเดือน พวกเขาจะเตรียมอาหาร จะกินอะไร หมู ไก่ ปลา หรืออิหยัง พวกยายจันจะซื้อมาใส่ช่องฟรีซไว้เนาะจ้ะ หรือเครื่องดื่มต่างๆ พวกยายจันจะซื้อมาใส่ตู้ไว้เนาะจ้ะ หรือว่าเอาวางไว้อยู่ด้านนอกเนาะจ้ะ อันนี้คือข้อแตกต่างกัน สอง ลูกไม่ได้จ่ายเงินลูกทุกวันไปโรงเรียนเนาะจ้ะ แต่จะจ่ายเป็นรายเดือน แต่สามียายจันเป็นคนจ่ายรายเดือนค่ารถให้ลูกเด้อจ้ะ ยายจันไม่ได้ร้องขอ แต่คือเขารับผิดชอบช่วยเราเนาะจ้ะ คือจ่ายทุกเดือน จ่ายเงินบัตรให้ลูกไปโรงเรียนเนาะจ้ะ อันนี้ก็ขอบคุณเขาหลายๆ ที่เขาช่วยเหลือเฮา และอีกอันหนึ่งคือสามีช่วยซัพพอร์ตทุกอย่างอยู่ในบ้านเนาะจ้ะ อยู่ในบ้าน บางเดือนยายจันเอาเงินไว้ใช้ 3,000 บ่หมดเด้อจ้ะ ไม่หมด บ่หมดจักเดือนดอกพี่น้อง ถ้าข่อยบ่ให้ผู้ใดยืมเนี่ย เงินเดือน เงินข่อยเอาไว้เดือนละ 3,000 นี่บ่หมดเนาะจ้ะ ถ้าข่อยบ่ให้คนยืมน่ะ เงิน 3,000 บาทเนี่ย ที่ข่อยจ่งไว้ถ้ากินน่ะ ถ้าข่อยบ่ให้ผู้ใดยืมน่ะ ข่อยเหลือไปฮอดอีกเดือนหน้าเนาะจ้ะ เหลือไปฮอดอีกเดือนหน้า ข่อยก็เลยได้มีเงินเก็บพี่น้อง บ่แม่นว่าผู้ใดสินำปรับใช้จั่งใดก็ได้เนาะจ้ะ ข่อยมาอยู่นี่ ข่อยเห็นเด็กน้อยรุ่นอายุ 30 40 เขามีหมดทุกอย่างก็มีเนาะจ้ะ มันต้องเบิ่งว่าเฮาต้องเอาไผเป็นไอดอล เฮาต้องเอาไผเป็นไอเดียของเฮาเนาะจ้ะ สิ่งที่ดี สิ่งใดที่เฮาเห็นว่าเขาดี เฮาก็นำมาปรับใช้กับตัวเฮา สิ่งใดที่เฮามาเห็นอยู่ในโลกกว้างๆ มาเห็นอยู่ในต่างแดน สิ่งใดที่เฮาเห็นว่า เออ แนวนี้มันบ่ดี เออ แนวนี้เฮ็ดให้เฮาบ่มีเงิน เออ สิ่งแวดล้อมมันจะพาเฮารู้เองว่าบุคคลใดที่เฮาเห็นแล้วเป็นไอดอล นำมาปรับปรุงเปลี่ยนแปลงกับชีวิตเฮาเนาะจ้ะ อันนี้ยายจันบ่ บ่ได้ว่าผู้ใด บ่ได้ว่าดูถูกผู้ใดเด้อพี่น้อง แล้วแต่บุคคลเนาะจ้ะ แล้วแต่ผู้ใด ไผมันว่าสิอยากมีเงินเก็บ หรือสิอยากใช้ชีวิตลันลาเนาะจ้ะ บางคนเพิ่นก็แม่นอยู่ เพิ่นก็อยากเที่ยวอยากอันนั้น มันก็แม่นอยู่ดอกจ้ะ แต่ว่าถ้าเฮามีเพียงพอแล้วทุกอย่าง เฮาก็เที่ยวได้ เฮาก็สามารถลันลาได้ เมียฝรั่ง ถ้าใครรู้จักเก็บ ถ้าใครรู้จักออมเนาะจ้ะ เที่ยว เวลาเที่ยวก็เที่ยวเนาะจ้ะ เวลาเที่ยวก็เที่ยว เอาเงินเฮ็ดงานเฮานี่แหละ แยกไว้ว่าเงินใดสิเที่ยว เงินใดสิกิน เงินใดสิเก็บเนาะจ้ะ อยู่ในต่างแดนเนาะจ้ะ ไม่ได้แตกต่างอะไรกับเมืองไทย แต่มันแตกต่างกันที่ว่า เราไม่ได้จ่ายเงิน เราไม่ได้ใช้เงินทุกมื้อคืออยู่บ้านเฮาเนาะจ้ะ บ่ได้แข่งกัน บ่ได้โอ้อวด บ่ได้อวดร่ำอวดรวยกัน บ่ได้อวดฐานะ บ่ได้อวด คือจั่งยายจันไปบ้านนี่ล่ะ คือจั่งยายจันมาอยู่นี่ล่ะ มาอยู่นี่ ยายจันก็บ่ได้คิดว่า อุ๊ กูต้องไปอยู่บ้าน กูต้องรวยกว่าหมู่ กูต้องมีอิหยังกว่าหมู่ ยายจันบ่ได้คิด แต่ยายจันทำให้ครอบครัวตัวเองมีพร้อมทุกอย่าง บ่ได้อวด บ่ได้แข่งผู้ใดเนาะพี่น้อง เฮ็ดให้เจ้าของมีความสุข อยากเฮ็ดบุญเฮาก็เฮ็ด เฮ็ดได้เนาะจ้ะ บุญมันออกมาจากใจศรัทธาของเฮาเนาะพี่น้อง เฮ็ดบุญแล้วเฮาก็มีความสุขเนาะจ้ะ เมื่อชีวิตครอบครัวเฮามีทุกอย่างพอเพียง เฮาเฮ็ดได้ มันก็มีความสุข สวัสดีจ้า ขอจบคลิปแค่นี้ แล้วอีกคลิปหน้า ถ้าสนใจยายจันสิเว้าสู่ฟังอีกเด้อพี่น้อง บ๊ายบาย